আঁর প্রতিক্রিয়া বলতে আঁরার বাঁশখালী লই এবং চট্টগ্রাম লই যেবা যারা হতা হয়, সাম্প্রতিক সময় আঁর চোগত ফইল্লে ইয়ানর প্রতিবাদ গরি। জাস্ট আঁই প্রতিবাদ গরিত ফারি, আর বেশি কিছু গরিত ন ফারি। বা ইয়ান রিমুভ গরন, বা ইয়ানর বিরুদ্ধে অ্যাকশন যন, ইন আঁর পক্ষে যন সম্ভব নয়। আঁই বাঁশখালীর নাগরিক হিসাবে আঁই প্রতিবাদ গরি। তা আঁই এগ্গুয়া চাইলাম দে এন উগ্গুয়া হনো মানুষ আঁরার বাঁশখালীত তৈরি অইবো না। যে আঁই প্রতিবাদ গইজ্জুম, আঁই নজরত আইন্নুম, ইতার বিরুদ্ধে যথাযথভাবে অ্যাকশন লইবো, ইতার বিরুদ্ধে যথাযথভাবে আইনি নোটিশ ফাটাইবো, বা ইতাত্তু জবাবদিহিতা গরন ফরিবো, এইল্লা উগ্গুয়া মানুষ তৈরি অইবো কিনা আঁই সন্দেহ আছিলাম। কিন্তু আলহামদুলিল্লাহ, আঁই বেশি খুশি অইয়ি দে যে চাঁদপুরত মাঝে যে আর উগ্গুয়া বাঁশখালী বদ্দা এই ধরনর এই বিষয় এগিন লইয়েরে সরাসরি আইনি নোটিশ বা যিক্কে যেন গরা ফর নিজর হাজকর্ম ফেলাই ওসি সাবল্লা হন, টিএনও সাবল্লা হন বা চট্টগ্রাম কোর্টত হন, যেবা যারা যিন গরের, বাঁশখালী বদ্দারে আসলে উগ্গুয়া ধন্যবাদ দন অবশ্যই ইবার দরহার। তো বিয়াগ্গুন আঁর বাঁশখালীর মানুষ যেবা যারা আছন, আঁর ফ্যান ফলোয়ার যেবা যারা আছন, হতাশার সাথে থাকিবা এবং আঁর বাঁশখালী বদ্দারে বেগ্গুন ভালোবাসা দিবা, এগিয়ে নিয়ে যাইবা। কারণ আঁর বাঁশখালী বদ্দা যিন গরের, আঁর বাঁশখালী বদ্দা যিন গরের, এ হাম কিন্তু আর কিয়ে গইত্তো নয়। আসলে বাঁশখালীর হনো কিয়ারে ছোড গরন তো বদ্দা দরহার নেই, ঠিক আছে না? প্রয়োজন নাই। সুজলা সুফলা শস্য শ্যামলা, 68,000 গ্রাম নিয়ে আমাদের বাংলাদেশটা গড়া। তো কাউকে ছোট করে আমি কথা বলতে চাই না, বলিও নাই। কিন্তু বাঁশখালীর বিরুদ্ধে যখন কেউ কথা বললে আমি এর প্রতিবাদ করব। এর বিরুদ্ধে আইনিভাবে যেভাবে লড়ে সেটা আমি বাঁশখালীর বদ্দার উপর ছেড়ে দিব। আর এটা করতে আপনি রাজি আছেন কি সবাই? ইনশাআল্লাহ, ইনশাআল্লাহ। ওকে, আপনাকে বাঁশখালীরে কে কটূক্তি গরলে বিন্দু পরিমাণ হনকিয়ারে ছাড় ন অইবো। আচ্ছা, ঠিক আছে। যতদিন দুনিয়াত বাঁচি থাকি, আঁর প্রিয় মাতৃভূমি বাঁশখালীরে লই যদি কেউ ব্যঙ্গ গরে, আর হনো ব্যক্তিরে, ধনী হোক, গরিব হোক, হন হন লেভেলর মানুষ ইয়ান আঁত্তুন দেখিবার বিষয় ন। দেশত যেহেতু আইন আছে, আইনর প্রচলিত আইনে যতটুকু যন ফরে আঁই ততটুকু যাইম ইনশাআল্লাহ। তইলে উগ্গুয়া শেষ হতা হই দির, আঁর বাঁশখালী বদ্দাল্লাই লই ভালোবাসা, এবং যারা বাঁশখালী লই হতা হয়, ইতারাল্লাই অন্তরর অন্তরস্থলত্তুন চূড়ান্ত পর্যায়ে হতাশা। কি হতা? ঠিক আছে, ধন্যবাদ।